제 마음을 사로잡은 플래너 2023년 이렇게 캘린더 나와있고, 저는 좀 작은 사이즈를 좋아하긴 하는데 아기자기 되게 귀여운 것 같아요. 주별로 있고 투두리스트랑 주요한 일이랑 습관 기록하는 것도 있고, 색감도 너무 예쁘고, 이렇게 보면 빛에 따라서 음각돼 있는 게 반짝반짝 빛나요. 그 다음에 이런 것도 너무 예뻐. 질감이 저는 일본 그림인 것 같은데, 여기 고흐 그림도 있고 프리다 칼로 그림도 있고, 다 색감이랑 패키지가 너무 예쁘게 잘 돼 있어요. 예쁘다. 그 다음에 이것도 너무 예뻐. 매트한 질감인데 이렇게 꽃 쪽에만 질감이 달라요. 이거는 약간 그냥 심플한. 이거 너무 예쁜데? 내년에 사야겠다. 2024년 걸로. 근데 가격은 3,000원 정도? 뭐가 이렇게 노트가 붙어있나 했더니 이렇게 직원들이 직접 추천한 내용들이 정성스럽게 담겨져 있어요. 이렇게 다른 직원들이 이렇게 써놨어요. 너무 진짜 감성적이다. 요만큼이 다 크리스마스 카드예요. 진짜 외국은 크리스마스 완전 진심. 카드 하나하나가 다 감성이 달라요. 한국에서는 크리스마스 못 느낀 지가 너무 오래됐는데 이렇게 보니까 너무 몽글몽글하네요, 괜히? 여기 포장하는 코너인데 규모 장난 아니에요. 사방이 다 엽서랑 진짜 몇백 가지 종류가 빽하게 디자인이 다 다르게 있어요. 되게 외국 감성인 거 찾았어요. 가족들끼리 레시피 공유하는 거? 되게 가족 기록하는 내용인 것 같아가지고 진짜 한국이랑 감성이 많이 다르죠. 너무 예쁘다 진짜. 질감도 그렇고 색감도 그렇고. 이런 식으로 낱개로 들어있고, 이거는 음료 만드는 거, 이건 디저트 만드는 거, 이런 식으로 안에 들어있어요. 이렇게 꽃도록 되어 있고, 여기도 감사한 일에 대해서 적는 거지. 여기는 달력 코너인데 제가 좋아하는 핀업걸 일러스트레이터 작품도 있어요. 제품. 여기 뒤에 보면 유명한 작품들 이렇게 달별로 있는데 너무 갖고 싶다. 너무 예쁘겠죠, 걸어두면. 이거 표지 디자인 진짜 잘했다. 언어 코너에 한국어도 있어요. 근데 진짜 투박하다. 문법 책도 있고. 요도요. 한국 책 많네. Korean stories. 망태기? 이런 게 왜 나와? 이야기를 통해서 배우는 거구나. Korean for beginners. 야, 영어로 배우려면 진짜 어렵겠다.
책 표지가 너무 예뻐요. 서점이 엄청 커가지고 여긴 2층인데 2층은 비교적으로 그래도 한산해요. 이 책은 편집 디자인 보는 맛이 있어요. 그리고 다 그림이 초록초록해가지고 마음이 완전 정화돼요. 레이아웃이 너무 예쁘고 사진이 워낙 예뻐가지고 여기 이렇게 술 관련된 책도 너무 디자인 예쁘죠? 볼 수가 없어. 이런 식으로 술에 대한 소개가 나와 있어요. 종류별로, 술 종류별로. 그 다음에 여기 딱 봤는데 한국 역사가 있어. 한국 역사. 무슨 내용이 있을까요? 네, 많은 내용이 있네요. 조선시대 내용이 있네요. 이제 7시라서 닫는 시간이에요.